హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో ఉపదేశామృతం 2వ మంత్రం ఈరోజు చూద్దాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ కృష్ణ వాళ్ళు స్టాప్ చేశారు వీడియో. హరే హరే టెక్స్ట్ వస్తుందంటే రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. రిపీట్ చేయండి. హరే కృష్ణ కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. వెరీ గుడ్. హరే కృష్ణ అందరికి. ఈరోజు నిన్న మొట్టమొదటి శ్లోకం చూసాం కదా, 6 వేగాలు అంటే మనోవేగము, వాక్వేగము, ఉదర వేగము, జననాంగాల వేగము, ఇవన్నీ కూడా నిన్న చూడటం జరిగింది. ఈ రోజు సెకండ్ దాంట్లో ఈ 6 ఏ రకంగా అనేటటువంటి సలహా కూడా మనకి నిన్న ఈ భాష్యంలో ఇవ్వడం జరిగింది. సో ఈ 6 వేగాలు నిన్న చూసాం, ఎలా కంట్రోల్ చేసుకోవాలి అనేది. మనోవేగం, వాక్వేగం, జిహ్వ వేగం, ఉదర వేగం, మరి ఆ తర్వాత జననాంగాల వేగం, ఇవన్నీ కూడా. సో ఈరోజు సెకండ్ మంత్రం చూద్దాము. ఈరోజు క్లాస్ కొంచెం త్వరగా, సాటర్డేస్ కొద్దిగా త్వరగా చేయాలి, ఎందుకంటే మాకు టీచర్స్ మీటింగ్ ఒకటి ఉంటుంది 5:30కి. అందుకని సాటర్డే రోజు ఈ కొద్దిగా ముందు స్టార్ట్ చేయటం జరిగింది. సో సెకండ్ శ్లోక. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహ జనసంగశ్చ లౌల్యం చ వినశ్వతి. అంటే అతి ఆహారం అంటే అతి అమితంగా భోజనం చేయడం, ఎక్కువగా తినడం, అధికంగా లేదా అధికంగా కూడబెట్టడం కూడా. ప్రయాస చ అంటే అధికంగా శ్రమించడం. శ్రమ అంటే ఇక్కడ కోరికలు తీర్చుకోవడానికి పడే అవస్థలు అనుకోవచ్చు. విపరీతంగా మరి కోరికలు ఎక్కువైన కొద్దికి అవి తీర్చుకోవడానికి ఇంకా శ్రమ పడాల్సి వస్తుంది కదా, అది. ప్రజల్ప అంటే అనవసరంగా మాట్లాడడం. నియమ ఆగ్రహ అంటే నియమ నిబంధనల విషయంలో అధిక ఆసక్తి, లేక ఆగ్రహ అంటే అధిక నిర్లక్ష్యము, అంటే నిబంధనల మీద శ్రద్ధ లేకపోవడం అన్నమాట. తర్వాత అధిక నిర్లక్ష్యము. జనసంగచ భౌతిక అంటే
మనుష్యులతో ఉండడం అంటే ఇక్కడ అర్థం ఏమిటి అంటే ఎంతసేపు భౌతికత్వం మీద, మరి ఎంతసేపు మాట్లాడడం, ఇలా మనుషుల మధ్యలోనే ఉండాలనుకోవడం తప్పని కాదు. అంటే మనం ద మోర్ వి ఇన్వాల్వ్ ఇన్ ద మెటీరియల్ వరల్డ్, మనకు ఆధ్యాత్మికత అంటే మన ఇంట్రెస్ట్ దేని మీద ఉంది అని. మన పైకి శారీరకంగా మనం అందరిలో ఉన్నా కూడా మానసికంగా మనం మనస్సుని ఏ విధంగా కంట్రోల్ చేసుకోవాలి ఈ మెటీరియల్ థింగ్స్ నుంచి. అందుకని మరి అందరం ఉంటున్నాం, మనుషుల మధ్యలో ఉండకుండా జరగదు. హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్ అనే పదం మనం గుర్తుంచుకోవాలి. సో అందరిలో ఉంటున్నా కూడా మనం మనస్సులో ఎటువంటి కల్మషాలు, అటాచ్మెంట్స్, ఈ భౌతికత్వం మీద ఇంట్రెస్ట్స్ తగ్గించుకోగలగటం అన్నమాట. లవ్లీ. కానీ అలా కాకుండా ఇలా ఇదే కావాలి, వెళ్ళి కబుర్లు చెప్తాము, అక్కడికి వెళ్దాము, ఇక్కడికి వెళ్దామని ఆ ఆసక్తితో ఇంకా ఇంకా ఎక్కువగా మనుష్యుల మధ్య ఉండాలి. ఎందుకు అంటే ఇటువంటి వాటి కోసం. అది ఆ విషయాన్ని చెప్తున్నారు ఇక్కడ. లౌల్యం అంటే అత్యాశ, అధికమైనటువంటి కోరిక. షడ్భి, ఇక ఈ 6 చేత భగవత్ భక్తి నశిస్తుంది అని చెప్తున్నారు. అది జనసంగశ్చ, లౌల్యం అంటే విపరీతమైన కోరికలతో, ఇవన్నీతో కూడి షడ్భక్తి, ఈ 6 విషయాలతో భక్తి వినశ్వతి, భక్తి నశిస్తుంది, భక్తి అనేది రాదు. కాబట్టి ఈ కింద ఈ 6 విషయాలలో గనక పాల్గొంటే భక్తి అనేది ఉండదు, రాదు. ఏమిటి అంటే అవసరమైన దానికంటే ఎక్కువగా భుజించడం అయినా, అంటే ఎక్కువ తిన్నా, అలాగే ఎక్కువగా ధనాన్ని కూడబెట్టాలనే ప్రయత్నంలో ఎప్పుడూ ఉన్నా కూడా, అంటే విపరీతమైన కోరికతో ఇంకా ఇంకా సంపాదించాలి, ఇంకా ఇంకా కూడబెట్టాలి, మన తర్వాత 10 తరాల వాళ్ళకు కూడా సరిపోవాలి అనేంత ఆరాటాన్ని కొంతవరకు తగ్గించుకోవడం అవసరం అని దీనివల్ల మనకు అర్థమవుతుంది. మరి ఉండడానికి, జీవించడానికి మనకు కొంత అవసరం, దాంట్లో అది తప్పు లేదు. కాకపోతే అదే గోల్గా తృప్తి లేకుండా ఇంకా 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 సంపాదించాలి అని అనుకున్నా, ఎక్కువగా భోజనం, ఫుడ్ ఎక్కువగా తిన్నా, అలాగే మరి భౌతిక వస్తువుల కోసం ఎక్కువగా మనం పాటుపడటం ఆ కోరికలు తీర్చుకోవడానికి, ఈ లౌకిక విషయాల గురించి అనవసరంగా చర్చించుకోవడం, ఆధ్యాత్మిక అభివృద్ధి కొరకు కాకుండా కేవలం ఏదో ఒక శాస్త్రం, ఏమో మనకు తెలియదు, ఏదో శాస్త్రం చెప్పింది ఇలా చేయాలట అనుకుని కొన్ని పనులు చేస్తూ ఉంటాం ఇంట్రెస్ట్ లేకుండా. అసలు మీనింగ్ ఏమిటి, మనం స్పిరిచువల్గా మీనింగ్ తెలిస్తే స్పిరిచువల్గా కొంత అభివృద్ధి చెందొచ్చే, ఆధ్యాత్మికంగా అనే ఇంట్రెస్ట్ కూడా లేకుండా ఏమో ఇది ఇలా చేయాలంటున్నారు, చెయ్యాలి అన్నట్టుగా మనం ఒక్కొక్కసారి కొన్ని శాస్త్ర విధులు చేస్తూ ఉంటాం, కొన్ని పూజలు కానీ. అలా ఇంట్రెస్ట్ లేకుండా, స్పిరిచువల్ ప్రోగ్రెస్ లేకుండా ఊరికినే ఏదో పేరుకు మాత్రం శాస్త్ర విధులను ఆచరించడం, అలాగే మన బాధ్యతల్ని వదిలిపెట్టేసి ఇష్టం వచ్చినట్లు ప్రవర్తించడం. సో బాధ్యతల్ని నిర్వర్తించడం కూడా అంత ఇంపార్టెంట్ అన్నమాట. సో మన బాధ్యతల్ని నిర్వర్తించకుండా వదిలిపెట్టడం, భగవంతుడి పట్ల ఈ భౌతిక విషయాసక్తులున్న వ్యక్తులు విషయాసక్తుల పట్ల ఇంట్రెస్ట్ చూపిస్తూ అటువంటి కాన్వర్సేషన్స్లో ఈ లౌకిక విషయాలు ఇవి మాట్లాడుతూ ఇటువంటి, అంటే మరి లాట్ ఆఫ్ గ్యాదరింగ్స్ ఉంటాయి ఈ రోజుల్లో, పార్టీస్ అంటూ ఉంటారు, వాటన్నిటిలో ఏంటంటే ఎక్కువ అనవసరపు మాటలే ఉంటాయి కదా. సో అలాంటి వాటితోనే లైఫ్ అంతా మనం నింపేసుకుంటే ఇంకా ఆధ్యాత్మికతకు మరి ఖాళీ అనేది కూడా ఉండదు. అందుకని అయ్యో అసలు ఎవరైనా పిలిస్తే ఇంక వెళ్లకుండా ఎలా ఉంటాం, వెళ్ళొచ్చు, ఉండొచ్చు, కానీ ఏమిటి అంటే మన మైండ్ని మనం కంట్రోల్ చేసుకోవాలి. ఇంక ఈ భౌతిక విషయాలు వాళ్ళు వీళ్ళు అదలాగు ఇదిలాగా అన్నప్పుడు మన చెవులకు వినపడుతున్న ఈ అన్నెసెసరీ థింగ్స్ని మనం ఆలోచించకుండా ఉండటం నేర్చుకోవాలన్నమాట, సాధన చేయాలి. సో మరి ప్రాక్టికల్గా ఎలా దీనిని అబ్జర్వ్ చేయాలి అంటే, ఆ తర్వాత ఈ ప్రాపంచిక లాభాల పట్ల అత్యాశ కలిగి ఉండడం, ఇవన్నీ అంటే ఈ మెటీరియల్ థింగ్స్ మీద ఎంతో ఆశ ఉండడం, ఇవన్నీ ఉన్నప్పుడు మరి భగవద్భక్తి అనేది కష్టం అంటున్నారు. సో ఈ ఓవరాల్గా చూస్తే ఎక్కువగా ఈ భౌతికత్వం మీద, భౌతిక మాటల మీద, భౌతిక విషయాల మీద, ధనం మీద, భోజనం విపరీతంగా తినడం, విపరీతంగా
డబ్బు మీద ఆశపడటం, విపరీతంగా కోరికలు పెంచుకుని అవి తీర్చుకోవడానికి విపరీతంగా శ్రమ పడటం, ఇవన్నీ కూడా మరి భక్తికి ఆటంకాలే అని చెప్తున్నారు. సో వీటన్నిటినీ కొంత కంట్రోల్ చేసుకుంటేనే ఈ విపరీత కోరికల్ని, విపరీతంగా మరి కోరికలు అంటే ఫుడ్ తినాలనే కోరిక, మాట్లాడాలి వాళ్ళతో వీళ్ళతో, ఏదో అంటారు చూసారా, మన వాళ్ళు నోటి దురద అనే ఒక పదం వాడుతూ ఉంటారు. అంటే మాట్లాడితే కానీ మనకు బాగున్నట్లు ఉండదు. సో అలా అనవసరపు మాటలు మరి మాట్లాడుతూ ఎక్కువ మాట్లాడినప్పుడు ఏం జరుగుతుంది, ఎప్పుడు ఎవరో ఒకరి గురించి మాట్లాడడం, వాళ్ళు ఇలాగు వీళ్ళలాగు, ఇటువంటి మాటలు ఎక్కువ అన్నెసెసరీ మాటలు మాట్లాడతాం. దానివల్ల మనకు కర్మలు ఎన్నో ఏర్పడిపోతూ ఉంటాయి, బంధాలు. ఎందుకు అంటే మాటతో బంధం ఏర్పడుతుంది, ఆలోచనతో బంధం ఏర్పడుతుంది. ఒక్క కర్మతో, ఫిజికల్ కర్మే కాదు, మానసిక కర్మ కూడా బంధాలను కలిగిస్తుంది, వాక్ కర్మ కూడా బంధాలను కలిగిస్తుంది. అందుకే మన మైండ్ని సరి అయిన మార్గంలో పెట్టుకోవాలి. మాట కూడా మనం మాట్లాడేటప్పుడు వీలైనంత వరకు ఎవరిని క్రిటిసైజ్ చేయకుండా, మనం ఇది సత్యం హితం ప్రియం అని మనం 17th చాప్టర్లో నేర్చుకున్న వాక్ తపస్సు ఫాలో అవ్వడానికి ప్రయత్నించాలి. ఉద్వేగం లేకుండా మృదువుగా సత్యము హితము ప్రియమంగా మాట్లాడటం, వీలైనప్పుడు మరి ప్రేయర్స్, వేదవాంగ్మయ స్వాధ్యాయాభ్యసనం, అది కూడా వాక్ తపస్సు అన్నారంటే వేదవాంగ్మయాన్ని పఠించడం. అందులో ఈ నోటి యొక్క వేగం, వాక్వేగం, జిహ్వ వేగం అన్నిటికంటే ఎక్కువ అని కూడా చూసాం. తర్వాత ఈ సెకండ్ దాంట్లో ఈ 6 చెప్పారు. ఈ 6 లక్షణాలు ఉన్నాయి అంటే మరి ఇక భగవద్భక్తి అనేది సాధ్యం కాదు అని. మరి మన సాధారణంగా మరి మానవ జన్మ ఎన్నో 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ వస్తుందని చెప్తారు కదా. అంటే మరి మానవ జన్మ దుర్లభం అంటారు. అందుకే మానవ జన్మ రావడమే ఒక అదృష్టం. ఆ తర్వాత వచ్చిన జన్మ ఎందుకు అంటే భగవంతుడిని పొందగలిగేటటువంటి అవకాశం ఎక్కువగా మానవ జన్మలోనే ఉంది. కాబట్టి మనకు వచ్చింది కాబట్టి ఈ జన్మని దానికోసం ఉపయోగించుకోవడానికి మనందరం కూడా ప్రయత్నం చెయ్యాలి అని చెప్పి మనం చూసాము. సో ఇక్కడ భగవంతుడి యొక్క 3 శక్తులు చెప్తున్నారన్నమాట. ప్రధానంగా ఆయనకి ఆంతరంగిక శక్తి ఉంది, అది ఆయన. రెండవది ఆయన తటస్థ శక్తి అంటే మధ్యస్థమైన శక్తి. మూడవది బాహ్య శక్తి. సో మనం అందరం కూడా ఆయన తటస్థ శక్తి అంటే మధ్యస్థ శక్తికి సంబంధించి ఉంటాం అన్నమాట. అంటే ఈ ఆంతరంగిక శక్తి, బాహ్య శక్తి మధ్యలో ఉన్నాం మనం. సో 3 స్టేజెస్లో ఉంది భగవంతుడి శక్తి. ఒకటి అన్నిటికంటే ఉన్నతమైన ఆంతరంగిక శక్తి అయితే, రెండవది మాధ్యమిక శక్తి, మూడవది బాహ్య శక్తి. సో మనం ఆయన మధ్య శక్తి. సో 2 శక్తుల మధ్యలో ఉన్నామన్నమాట. మీ క్విజ్లో ఇది కూడా ఇలాంటి క్వశ్చన్స్ కూడా వస్తాయి. సో భగవంతుడికి అధీనులైన శాశ్వత సేవకులం కాబట్టి మనందరం కూడా తప్పకుండా ఆంతరంగిక శక్తి లేదా బాహ్య శక్తి యొక్క కంట్రోల్లో ఉండాలి. మనం మధ్య శక్తిలో ఉన్నాము, కానీ ఆయన ఉన్నత శక్తి తర్వాత బాహ్య శక్తిని మనం కంట్రోల్లో ఉండాలి అని చెప్తున్నారు. సో ఈ ఉన్నత శక్తి అనబడే ఆంతరంగిక శక్తిలో మనం శక్తిని దాని యొక్క కంట్రోల్లో ఉన్నప్పుడు మనం ఎప్పుడు కూడా ఇంకా భగవంతుడి సేవలోనే, భక్తిలోనే నెలకొని ఉంటాం. ఎందుకు అంటే భగవద్గీతలో కూడా 9వ అధ్యాయంలో ఏం చెప్పారు, 13వ శ్లోకంలో, మహాత్మనస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాదిమ వ్యయం. సో మహాత్ములందరూ కూడా పార్థ ఈ దైవ ప్రకృతిని ఆశ్రయిస్తారు, అనన్య మనస్సుతో అంటే తదేకంగా వేరే వైపుకు మనస్సును మరల్చకుండా భక్తితో వాళ్ళు ఈ అవ్యయమైనటువంటి ఈ భగవంతుని భక్తిలో నిమగ్నమై ఉంటారు. అంటే ఎవరు? భ్రాంతి చిత్తులు కానటువంటి, మోహంలో లేనటువంటి మహాత్ములు దైవ ప్రకృతిని ఆశ్రయించి ఉంటారు. వాళ్ళు నన్ను ఆది అని, అవ్యయుడనని, దేవాది దేవుణ్ణని తెలిసి ఉండడం వల్ల నా భక్తి సేవలో సంపూర్ణంగా నిమగ్నులై ఉంటారు అని చెప్పారు. సో
ఈ ఆంతరంగిక శక్తిలో ఉండే మనం మధ్యస్థులమైన ఆ లెవెల్కి వెళ్ళొచ్చు. అది అలా కాకుండా కింది లెవెల్కి కూడా వెళ్ళిపోవచ్చు. బాహ్య శక్తి అంటే కంప్లీట్గా ఈ బాహ్య శక్తి అటాచ్మెంట్లోనే ఉన్నాం, కానీ ఇక భగవంతుడి అటాచ్మెంట్లో లేం. అదే ఆంతరంగిక శక్తి వైపు వెళ్ళాము అంటే ఆధ్యాత్మికత వైపు వెళ్ళినట్లు. అదే సో అప్పుడు భగవంతుడితో కనెక్షన్ వస్తుంది అనమాట. అది ఇక్కడ చెప్పే పాయింట్. ఇక్కడ మహాత్మా అనే పదం మరి విశాల హృదయాలను సూచిస్తుంది అని కూడా చెప్తున్నారు. అంటే ఎవరు వాళ్ళు ఇంద్రియాలను తృప్తిపరచడంలోనే ఉండే, సదా తృప్తిపరచడంలో నిమగ్నం అయ్యే వాళ్ళు కాకుండా మరి అంటే స్వార్థంతో మన వరకు మాత్రమే వాళ్ళు కొన్ని విషయాల్లో ఏదైనా త్యాగాలనేవి చేసినా కూడా మరి మన వాళ్ళ వరకు, మన ఫ్యామిలీ వరకు చేస్తూ ఉండడం. కానీ అది అటువంటి కార్యకలాపాలు ఎటువంటి ఆధ్యాత్మిక విలువలు కూడా ఇవ్వవు అంటున్నారు. అలాగే మరి వ్యక్తిగతమైన విస్తరింపబడిందైనా అంతా కూడా దానికి ఎందుకు అంటే వీటన్నిటికీ కూడా కారణం మన ఇంద్రియాలను మనం తృప్తిపరుచుకుంటున్నాం. ఎందుకు మన వాళ్ళు అనే అటాచ్మెంట్తో మనం చిన్న చిన్న త్యాగాలు కొన్ని చేస్తూ ఉంటాం ఫ్యామిలీ మెంబర్స్ కోసం, మనకి ఇష్టమైన వాళ్ళ కోసం. సో అది నిజమైన త్యాగం కాదు. ఎందుకు అంటే మరి మనం మెటీరియలిస్టిక్, అది నా వాళ్ళు అనుకుని చేస్తున్నాం. అదే మన ఫ్యామిలీ కాదనుకున్న వాళ్ళ కోసం చేస్తామా? చెయ్యం. కాబట్టి అది కూడా మన ఇంద్రియ తృప్తి, నా వాళ్ళను అనే ఫీలింగ్ను మనం తృప్తిపరచుకోవడానికి చేస్తున్నాం అన్నమాట. కాబట్టి అలా కాకుండా ఎవరి పట్లైనా సరే నువ్వు సహజంగా ఈ రకమైనటువంటి త్యాగాన్ని చేయగలిగినప్పుడు ఎవరికైనా సహాయపడటానికి సిద్ధంగా ఉండాలి అని చెప్తున్నారు. ఈ మహాత్ములు అటువంటి వాళ్ళు అని చెప్పి ఈ పైన చెప్పిన శ్లోకంలో దైవీం ప్రకృతి అన్నారు కదా. అంటే భగవంతుడి యొక్క ఆంతరంగిక శక్తి, అంటే ఆ గొప్ప భగవంతుడి ఉన్నత శక్తి అన్నమాట. దాన్ని హ్లాదిని శక్తి అని కూడా అంటారు. సో అలా ఉన్న వాళ్ళు ఇలా భగవంతుడి వైపుకి వెళ్తారు, ఆయన యొక్క ఉన్నత శక్తిని పొందుతారు. ఈ ఉన్నత శక్తే రాధారాణి, లేదంటే ఆవిడ విస్తరణ, అలాగే ఆవిడ విస్తరణ రూపంగాను భాగ్యదేవత అయిన లక్ష్మీదేవి రూపంగాను వ్యక్తం అవుతుంది. సో భగవంతుడి యొక్క ఆంతరంగిక శక్తి, ఆ ఉన్నత శక్తి ఎవరు అంటే రాధారాణి కానీ శ్రీమతి మరి లక్ష్మీదేవి కానీ అవి వాళ్ళలాగా మనకి వ్యక్తం అవుతారు అని చెప్తున్నారు అనమాట. సో ఆ స్థితిలోకి వెళ్ళినప్పుడు అంటే ఆ ఆంతరంగిక, అందుకే వాళ్ళంత భక్తులు రాధారాణి కానీ మరి లక్ష్మీదేవి కానీ, వాళ్ళు ఆయన ఉన్నత శక్తి అంటే ఆయన యొక్క ఆ ఆధ్యాత్మికతలోకి వెళ్ళిన వాళ్ళంతటి భక్తితో, కాబట్టి వాళ్ళు భగవంతుడి ఉన్నత శక్తిలో ఉన్నారనమాట. సో అలా ఆ ఉన్నత శక్తికి వెళ్ళడం అంటే వాళ్ళ యొక్క ఏకైక కార్యకలాపం భగవంతుణ్ణి సంతృప్తి పరచటమే. భగవత్ ప్రీత్యర్థం అనుకుని వాళ్ళు ప్రతి పని వాళ్ళ జీవితాన్ని గడుపుతారు. ఇది ఆ మహాత్ముల యొక్క స్థితి. ఏ పని చేసినా భగవత్ ప్రీత్యర్థం అని. కానీ ఈ మహాత్ముడు కాని వ్యక్తి దురాత్ముడు అంటే ఇక్కడ ఏమిటంటే సంకుచిత మనస్సుతో ఉన్నవాడు. సంకుచిత మనస్సు అంటే మరి లిమిటెడ్ స్వార్థం అన్నమాట. అటాచ్మెంట్స్, మన అందరం ఏమనుకుంటాం, మన వాళ్ళకి చేయాలి, మన వాళ్ళంటే చేస్తాం, బయట వాళ్ళంటే ఏదో కొంతవరకు దాన ధర్మం మెంటాలిటీ ఉన్నప్పుడు కొంతవరకు చేస్తాము, ఆ తర్వాత మరి చేయం కదా, ఇంకా కొన్నిసార్లు అస్సలు చెయ్యము. సో ఇదంతా కూడా మరి మనం ఈ మాయలో ఉండబట్టి, ఇది నాది నాది అనే మాయలో ఉన్నాం, ఈ భౌతిక మాయలో. సో అది ఆ డిఫరెన్స్ ఇక్కడ చెప్తున్నారనమాట. ఆధ్యాత్మికత ఏమో ఆయన ఉన్నత శక్తి, అది రాధారాణి లక్ష్మీదేవి ద్వారా వ్యక్తం అవుతుంది, వాళ్ళ ఆధ్యాత్మిక శక్తికి ప్రతిరూపాలు. ఇది మనం మధ్యస్థ స్థితిలో ఉన్నాం కాబట్టి మనం ఆ స్టేజ్కి ఆధ్యాత్మికతకైనా వెళ్ళొచ్చు, లేదంటే ఈ అటాచ్మెంట్స్తో ఉన్న ఈ బాహ్యశక్తి మాయలో అయినా ఉండిపోవచ్చు అని చెప్తున్నారు. కాబట్టి ఈ మనందరం మరి ఎక్కువగా ఈ మాయ స్థితిలోనే ఉంటున్నాం కదా. కాబట్టి 3 క్లేశాలకు వాళ్ళని గురి చేయడమే ఈ మాయ యొక్క పని అంటున్నారనమాట. అధిదైవిక క్లేశము, ఇక్కడ 3 రకాలు. ఈ క్లేశాల్లో కూడా
అధిదైవిక, అధిభౌతిక, ఆధ్యాత్మిక అని 3 రకాల క్లేశం అంటే కష్టాలు అనుకోవచ్చు. సో అధిదైవకం అంటే దేవతలు కలిగించేటటువంటి కొన్ని ఇబ్బందులు ఏమిటి? అనావృష్టి, భూకంపాలు, తుఫాన్లు అంటే న్యాచురల్ కెలామిటీస్ అన్నమాట. మన కంట్రోల్లో లేనటువంటి ఇబ్బందులు అవి. ఏది మరి అంతే కదా, వరదలు వచ్చినా, భూకంపాలు వచ్చినా, మరి అనావృష్టులు, కరువులు వచ్చినా అది మన చేతిలో లేనిది, అది భగవంతుడు, దేవతలు మనకి ఇచ్చినటువంటి ఇబ్బందులు అనుకోవాలి. దాన్ని అధిదైవిక క్లేశం అంటారు. అది భౌతిక క్లేశం అంటే శత్రువులు, క్రిములు, ఇతర జీవులతో మనకు కలిగించే బాధలు. అంటే మరి ఎనిమిస్ మనకు కష్టాలు కలిగిస్తారు, మన శత్రువులు. అలాగే ఒక్కొక్కసారి మరి బగ్స్, దోమలు ఎక్కువగా ఉంటే కుడుతూ ఉంటాయి, మనకు కష్టం కలిగిస్తూ ఉంటాయి. ఇలా మానవుల వల్ల కానీ ఇతర జీవుల వల్ల కానీ మనకు కలిగే ఇబ్బందులు, దాన్ని అధిభౌతిక అంటారు. దైవిక క్లేశాలు, అధిభౌతిక క్లేశం. ఇక ఆధ్యాత్మిక క్లేశం అనేది 3వ రకం. అదేమిటి అంటే మన శరీరం వలన కానీ మనస్సు వలన కానీ కలిగే బాధలు. అంటే మన ఓన్ మైండ్లో మనం క్రియేట్ చేసుకునే ఆలోచనల వల్ల మనకు కలిగే ఇబ్బంది కానీ, కష్టం కానీ, మానసిక కలవరం కానీ. ఏమిటది? ఉదాహరణకు మానసిక, శారీరక దౌర్బల్యాలు. అంటే అది కావాలి కావాలి అనే ఏదన్నా విషయం మీద ఈజీ ఎగ్జాంపుల్, కోరిక కలిగింది అనుకోండి, అది కొనుక్కోవాలనుకుంటున్నాం, ఒక మంచి సోఫా, మన దగ్గర ఏమో డబ్బు లేదు, ఇంకా లేదంటే ఒక కారు కొనుక్కోవాలనుకుంటున్నాం, దానికి సరిపడా డబ్బు లేదు. ఇంకా ఆ విషయం కోరిక ఎక్కువగా ఉన్నప్పుడు ఎంత ఆందోళన, బాధ కలిగిస్తుంది మనకి. ఇదేమిటి మన జీవితం, ఇంత కష్టపడుతున్నామే, ఒక చిన్న సోఫా కొనుక్కుందామన్నా, ఒక మంచి పరుపు కొనుక్కుందామన్నా, మంచం కొనుక్కుందామన్నా సరైన డబ్బే లేదే అనే బాధ కలిగిపోతూ ఉంటుంది మన కోరిక పెరిగిపోయిన కొద్దికి. సో అది మన మానసిక దౌర్బల్యం. కాబట్టి మనం అలా లొంగిపోయాం కాబట్టే శారీరకంగా, మానసికంగా ఈ కోరికలకు మనకి కలవరాలు కలుగుతూ ఉంటాయి. మనం ఆలోచిస్తే మన కలవరాలన్నీ మన కోరికలు తీరినప్పుడే ఈ కలవరాలు, ఈ అన్నిటికీ కారణం కోరికే. సో ఎన్నో వరీస్ ఉన్నాయి నాకు అనుకుంటూ ఉంటాం. ఎన్ని వరీస్ అన్నీ కూడా మరి ఏదో కోరిక మీద వల్లనే పుట్టిన వరీస్ అన్నమాట. సో ఇవన్నిటినీ ఆధ్యాత్మిక క్లేశం అంటే మన మనస్సు వల్ల, మన దౌర్బల్యం వల్ల మనం కలిగించుకున్న కష్టాలు. ఒకటేమో మన చేతిలో లేదు, అది దైవికం, అది దేవతలే మనకిస్తున్నారు ఈ న్యాచురల్ కెలామిటీస్. అది భౌతికమేమో మరి వేరే వాళ్ళు మనకి ఏదైనా చేయొచ్చు, వేరే జీవుల వల్ల ఏదైనా బాధలు రావచ్చు, అది భౌతికం. అది ఆధ్యాత్మికం అంటే మన శరీరం, మన మనస్సు దౌర్బల్యం వల్ల మనకు మనమే కలిగించుకునే క్లేశాలు. అవి అలా 3 రకాల క్లేశాలు ఉన్నాయని చెప్తారన్నమాట. సో తర్వాత ఈ బద్ధ జీవులం మరి అంటే మామూలు జీవులందరూ కూడా ఎదుర్కొనే ప్రధాన సమస్యలు ఏమిటి అంటే మరి పునర్జన్మ ఉంటుంది, వార్ధక్యం, అంటే జనన మరణ జర వ్యాధులు అంటారు కదా. జననం, మరణం, జర అంటే వృద్ధాప్యం, వ్యాధి అంటే ఏదో ఒక వ్యాధి వస్తూ ఉంటుంది మరి మనుషులుగా పుట్టిన తర్వాత. సో ఎవరైనా మరి భౌతిక ప్రపంచంలో మనం పోషించుకోవాలి మన శరీరాన్ని. అయితే భగవద్భక్తిలో మనం ఏదైనా పని చేయాలి, ఆ మార్గంలో ఉండాలి అంటే ఎలా? అంటే ఇప్పుడు మన దేహాన్ని పోషించుకోవడానికి ఆహారం కావాలి, ధాన్యాలు కావాలి, వస్త్రాలు, ధనము, ఇలాంటి ఇతర వస్తువులన్నీ కూడా అవసరమే. కానీ అవసరమైన దాన్ని మించి మనం ఇటువంటి వాటిని సేకరించడానికి ఎక్కువగా అవస్థలు పడుతూ ఉంటాం. మరి ఎన్ని బట్టలున్నా మళ్ళీ కొనుక్కుంటూ ఉంటాం. వెళ్ళామంటే చూసి ఇంకా కావాలి, వాళ్ళు ఏదో కొనుక్కున్నారు అది బాగుంది, అటువంటిది మనం కూడా కొనుక్కుందాం అనిపిస్తూ ఉంటుంది. ఇలా మనకు అవసరం లేకపోయినా కూడా మనం ఇంకా ఈ వస్తువుల్ని సేకరించాలని చూస్తూ ఉంటాం. సో అలా కాకుండా మనం లిమిట్ చేసుకోగలిగితే కనీసం రోజువారీ థింగ్స్ని కొన్నైనా సరే, ఇప్పుడు ఎప్పుడైనా ఒకసారి ఇలా వాళ్ళకుంది మనం కూడా కొనుక్కుందాం ఇటువంటి చీరో లేకపోతే ఏదో ఒకటి అనుకున్నాం అనుకోండి, అనుకున్నప్పుడు దానిని మనం అణుచుకోగలిగితే అక్కడే మన సాధన కొద్దిగా ప్రారంభమైనట్టు అనమాట. సో అలా అనవసరంగా మనం ఉన్నదానికి మించి ఎక్కువగా
కోరుకోకుండా ఉండడం ప్రాక్టీస్ చేయొచ్చు. ఇది మనకి ఫాలో అయ్యామంటే ఆ ఒక్క చీర కొనుక్కున్నంత మాత్రాన మనకి చీర లేకపోవడం లేదు కదా. అలాగే మరి మనం అనుకున్న 10 రకాల ఫుడ్లు తినకపోయినా మనకి జరగనిదేమీ లేదు కదా మన దేహ పోషణ. కాబట్టి అలా అటువంటి స్లోగా కోరికల్ని లిమిట్ చేసుకోవడం అనేది ప్రాక్టీస్ చేయాలి అని చెప్తున్నారు ఇక్కడ. తర్వాత అంటే ఇప్పుడు జంతువులు ఉన్నాయనుకోండి, వాళ్ళకి ఆర్థిక సమస్యలు కానీ ఇటువంటివి ఏమి ఉండవు జంతువులకి, పశువులకి, పక్షులకి, వీటన్నిటికీ. మరి ఒక ఏదో ఎవరైనా గింజలు వేస్తే వాటికి కావాల్సినంత తిని వెళ్ళిపోతాయి. ఒక బస్తా అక్కడ పెట్టామనుకోండి గింజలు, అవి బస్తా అంతా మింగాలని చూస్తాయా? వాటికి కావాల్సింది ఏదో పాపం తిని వెళ్ళిపోతాయి. మనం ఉన్నామంటే బస్తా అంతా తినలేకపోయినా ఆ బస్తాను తీసుకుని వెళ్ళిపోదాం అనుకుంటాం. ఇక్కడ ఎగ్జాంపుల్ అది ఇచ్చారనమాట. అంటే మనకు జంతువుల కంటే కూడా ఈ కోరిక అత్యధికం. అంటే ఉన్నదానికంటే అవసరమైన దానికంటే ఎక్కువ సేకరించాలనేటటువంటి అత్యాశ మనిషికే ఉన్నదన్నమాట. సో ఈ అత్యాహారం అనేది మనం ఆపుకోవాలి. అవసరమైన దానికంటే ఇంకా ఎక్కువ కావాలి అనేటటువంటి అత్యాశ. అందుకనే మనకి ఈ రోజున మరి అందరికీ ఈ దుఃఖాలు, కష్టాలు, అసంతృప్తి, లేదు అనే ఫీలింగ్ ఎన్ని ఉన్నా కూడా, ఎందుకంటే ఈ విపరీత అవసరమైన దానికంటే ఎక్కువ కావాలి అనేటటువంటి ఆ కోరిక వల్లే మనకి ఇవన్నీ కలుగుతున్నాయి కదా. అది ఇక్కడ మనకి ఎక్స్ప్లెయిన్ చేస్తున్నారు. సో దీన్నే ప్రయాస అంటారు. ఏది అవసరమైన దానికంటే ఎక్కువ కోరికలు కోరుకుంటూ అవి తీర్చుకోవడానికి అవస్థలు పడుతూ ఉంటాం నిజంగా మనం ఆలోచిస్తే. సో ఇటువంటి అవస్థ అనవసరపు శ్రమ. సో మరి అంతే కదా. ఇప్పుడు ఇంకొక చీర కొనుక్కోవాలి అంటే మనకి ఇంకొక 1000 5000 ఎంతో కావాల్సి వస్తే మరి ఎంతో కష్టపడి మరి మనం ఆ కోరిక అంత లేకపోతే అది సమకూర్చుకోవడానికి మరి అవస్థలు పడతాం కదా. పొదుపు చేస్తాము, లేదా ఎక్స్ట్రా పని చేస్తాము, లేదా ఇంకేదో రకంగా దాన్ని సమకూర్చుకోవడానికి అవస్థలు పడతాం. ఎందుకంటే ఆ కోరిక తీర్చుకోవడానికి. సో దీన్నే ప్రయాస. ఇంత ప్రయాసపడి మరి మనం కోరికలను తీర్చుకుంటూ ఉంటాం. ఇంతే చీర అంటే ఇది ఒక ఎగ్జాంపుల్. అది చీర అవ్వచ్చు, ఫోన్ అవ్వచ్చు, కార్ అవ్వచ్చు, ఇల్లు అవ్వచ్చు, భూమి అవ్వచ్చు. ఒక ఇల్లున్నా ఇంకో ఇల్లు కొనుక్కుంటే ఇంకా మంచిది అనుకుంటాము. సో దానికోసం ఎన్నో కష్టాలు పడుతూ ఉంటాము. ఈ ఇంటికి లోను కడుతున్నాము, ఇంకొక ఇల్లు కడితే ఇంకా కొనుక్కుందాము అంటే మరి కొనుక్కున్న దగ్గర నుంచి దానికి లోను కట్టాలి. సో అప్పుడు ఇంకా కష్టపడాలి. సో ఇవన్నీ కూడా ఎక్కువ కావాలనుకుంటం వల్ల మనకు కలిగే ప్రయాసాలు అన్నమాట. సో భగవంతుడు మనకి అనుగ్రహించి ఎవరికైనా సరే మనకు అవసరమైనది ఏమిటి అంటే కొంత భూమి, అంటే ఉండటానికి ఒక నీడ ఉండాలి కదా, కొంత భూమి, పాలిచ్చే గోవు, ఈ రెండు ఉంటే చాలు ప్రశాంతంగా జీవించవచ్చు అని ప్రభుపాద అంటున్నారు. అంటే పాలిచ్చే గోవు అంటే మరి మనకి తినడానికి ఉండడానికి సరిపడా ఉంటే, కొంత భూమి పాలిచ్చే గోవు అని అంటే దాని అర్థం మనకి ఉండటానికి ఒక నీడ, మరి తినడానికి మనకి ఫుడ్, ఇటువంటివి దాంతో మనం తృప్తి పడవచ్చు అని చెప్తున్నారు. ఎందుకు మరి సరే ఇదివరకు రోజుల్లో ఈ భూమి గోవు అనేవారు. ఎందుకంటే ఆ భూమితో వాళ్ళు ధాన్యాలను పండించుకుని గోవు నుండి పాలు వచ్చి వాళ్ళు జీవనోపాధి కొరకు ఇక వాళ్ళు ఒక చోటు నుంచి ఒక చోటుకు ప్రయాణం చేయకుండా ఏదో ఒక చోటు ఉండి ఆ భూమిలో పండించుకుంటూ ఆ గోవు ఇచ్చిన పాలతో ఉంటూ వాళ్ళు సరిపెట్టుకుంటూ ఆ రకంగా తృప్తిగా జీవనం సాగించవచ్చు అని చెప్తున్నారనమాట. సో ఇక వాళ్ళు ఎక్కడికి వెళ్ళక్కర్లేదు, అక్కడే సెటిల్ అయ్యి ఆ రకంగా జీవితాన్ని గడపవచ్చు. అలా ఉన్నప్పుడు మరి ఉన్నదానితో తృప్తిపడి అప్పుడే భక్తి భావాన్ని పెంచుకోవచ్చు. ఈ కోరికల వలయంలో చిక్కుకున్నాము అంటే ఇక టైమే ఉండదు. మనకి ఎందుకు టైం ఉండటం లేదు అంటే ఇంకా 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 ఇలా ఎన్నో కోరికలు తీర్చుకోవడానికి శ్రమ పడుతున్నాం, ఈ ప్రయాసలో ఉన్నాం కాబట్టి మనకి టైం ఉండడం లేదు. సో భగవంతుడితో మనకున్న సంబంధాన్ని అర్థం చేసుకోవాలి. మన యొక్క జీవన గమ్యం ఏమిటి? భగవంతుడిని చేరడం కాబట్టి, ఆ భగవత్ ప్రేమను పొందడం కాబట్టి మనిషికి మరి ఇంత మనకి జ్ఞానం కూడా ఇచ్చారు భగవంతుడు, అది అర్థం చేసుకునే జ్ఞానం. కానీ మనం
మరి కోరికల జిహ్వచాపల్యంలో పడిపోయి మరి మనం ఈ జ్ఞానాన్ని సరి అయిన మార్గంలో వినియోగించడం లేదు. ఎందుకంటే ఈ జిహ్వను తృప్తిపరచుకోవడానికి, కోరికలు తీర్చుకోవడానికి, ఇటువంటి వాటి కోసం మన జ్ఞానాన్నంతా ఉపయోగిస్తున్నాం. ఏ రకంగా కోరికలు తీర్చుకోవచ్చు, మరి ఇదే ఉంది కానీ మనకి తృప్తి అనేది ఉండడం లేదు, ఆధ్యాత్మిక వైపు మనస్సు వెళ్ళడం లేదు. కాబట్టి ఆ విషయం చెప్తున్నారనమాట. ఈ ఉన్నత జ్ఞానాన్ని, భగవంతుడి చైతన్యాన్ని అలవర్చుకోవడానికి బదులు ఈ వివేకవంతులు అనబడే ఈ తెలివిగల వాళ్ళందరూ కూడా అనవసరంగా అవాంఛితమైన వస్తువుల్ని ఉత్పత్తి చేయడానికే వాళ్ళ జ్ఞానాన్ని అంతా కూడా దుర్వినియోగం చేస్తున్నారు. భగవద్భక్తిని, ఆధ్యాత్మికతను పెంచే విషయాలను కాకుండా ఈ కోరికలను పెంచేటటువంటి వస్తువులను ఉత్పత్తి చేస్తున్నారు. అందుకే ఈ రోజుల్లో మరి ఫ్యాక్టరీలు, మరి జంతువధ చేసే ప్లేసెస్, అంటే మరి దాన్ని మరి మీట్ తినాలి అంటే మరి వాటిని వధించాల్సి వస్తుంది కదా. సో అటువంటి ప్లేసులు, మరి ఇలా మద్యం అంటే ఆల్కహాల్ అమ్మే దుకాణాలు, లిక్కర్ షాప్స్, ఇటువంటివన్నీ కూడా మరి ఈ ఎక్కువగా ఆలోచించి ఈ చెడు మార్గం వైపు వెళ్ళడం వల్లే ఇవన్నీ కూడా మరి చేయాల్సి వస్తుంది, తీస్తున్నారు. ఇటువంటి సంస్థలన్నీ కూడా వస్తున్నాయి, ఉండకూడని సంస్థలు. ఏది జంతువులను చంపే ప్లేసులు, మరి ఈ లిక్కర్ షాప్స్, ఇటువంటివన్నీ. కాబట్టి అధికంగా మనం ఏ వస్తువులు, కోరికలు ఎంతసేపు ఎక్కువగా ఇంకా వస్తువులను కూడా సేకరించాలనుకుంటాం. ధనమే కాదు, ఇంకా ఏదో వస్తువు, అది కొనాలి, ఇది కొనాలి, ఉన్నా కూడా ఇంకా సోఫా కావాలి, కొన్న తర్వాత దాని మీద పిల్లో కావాలి, కొన్న తర్వాత దాని మీద బ్లాంకెట్ కావాలి, కొన్న తర్వాత టేబుల్ కావాలి, టేబుల్ మీద ఫ్లవర్ వాజ్ కావాలి, ఇలా ఒకదాని తర్వాత ఒకటి ఎన్నో వస్తువులు సేకరిస్తూ ఉంటాం. సో ఒక్కొక్కసారి ఇంట్లో పట్టనని వస్తువులు సేకరిస్తాం, ఇంట్లో ఖాళీ లేదే అనుకుంటాం. అధికంగా వస్తువులు సేకరించొద్దు, అధికంగా తినను వద్దు, ఈ కృత్రిమ సౌకర్యాలు సమకూర్చుకోవడానికి విపరీతంగా అవస్థలు పడొద్దు అని మనం ఎవరికైనా సలహా ఇచ్చామంటే మనం వీళ్ళేదో అనాగరిక జీవితం, వీళ్ళకి ఏమీ తెలియదు, అదేమిటి సోఫా కొనుక్కోవద్దు అంటున్నారు, వస్తువులు కొనుక్కోవద్దు అంటున్నారు, ఏమీ కొనుక్కోకుండా ఎలా ఉంటాము, ఏదో కుటీరంలో ఉన్నట్లు అని చెప్పి అనే ఫీలింగ్ తప్పకుండా నార్మల్గా మరి వస్తూ ఉంటుంది మన బోటి వాళ్ళకి ఎవరైనా సలహా ఇచ్చినప్పుడు. సో సాధారణంగా అదే ఇక్కడ చెప్తున్నారు. అంటే ఫస్ట్లో మనకు ఆ భావం లేనప్పుడు దీని అర్థం కాక ఇదేమిటి ప్రతిదీ వద్దంటారు అనిపిస్తుంది. ఇక్కడ పాయింట్ ఏమిటి అంటే, ప్రతిదీ అంటే ఇలా ఒకదానికొకటి యాడ్ చేసుకుంటే ఇక నువ్వు ఆ కోరికల దారిలోనే వెళ్ళకు, ఎక్కడో ఒక చోట పగ్గం వేయటం నేర్చుకో, కంట్రోల్ చేయడం నేర్చుకో, నీ డిజైర్ని, నీ తృప్తి పడటం నేర్చుకో, ప్రాక్టీస్ చెయ్యి అని చెప్తున్నారు. అప్పుడే నీ మనసు ఈ కోరికల వైపు వెళ్లకుండా, అదే మనం గుర్రాలు బొమ్మ చూస్తాం కదా, విషయాలు ఎలా తీసుకువెళ్ళిపోతాయి అనేది. 5 ఇంద్రియాలు గుర్రాలు లాంటివి, మనసేమో కళ్ళేమో, ఈ గుర్రాలు ఎటు వెళ్తే అటు వెళ్ళిపోతాయి. సారథి వెనక్కి లాకపోతే, ఈ సారథి ఎవరు అంటే బుద్ధి చెప్తూ ఉంటుంది, చాలు నీకు ఇన్ని చీరలు ఉన్నాయి, ఇప్పుడు ఈ చీర కొనుక్కోకపోతే నీకు నష్టమే ఉంది అని చెప్తుంది. మళ్ళీ కొనుక్కుందాము ఎలాగోలాగు, ఏదో ఒకటి ఇంకేదన్నా ఖర్చు తగ్గించుకుందాము అనుకుంటాం ఈ చీర బాగా కొనుక్కోవాలనుకున్నప్పుడు. సో అలా ఎందుకు నీకు ఇప్పుడు ఇది అని బుద్ధి చెప్తే వింటే మళ్ళీ సరి అయిన మార్గంలోకి వెళ్తాము. లేదు అంటే బుద్ధిని కూడా ఆ మార్గంలోకి తీసుకువెళ్ళిపోతాము. బలంగా కనుక ఈ గుర్రాలు లాగినాయంటే అది అలా. అది మనం ఇక్కడ గుర్తు చేసుకోవచ్చు ఆ ఎగ్జాంపుల్. సో మానవులు సాధారణంగా ఇటువంటి ఉన్నత ఆశయం, అంటే మీరు లిమిట్ చేసుకోండి కోరికలు, ఇటువంటి మాటలు నచ్చవు మనకి. అది ఇక్కడ మనకున్నటువంటి దురదృష్టం. ఎందుకంటే ఈ మెటీరియల్ థింగ్స్, భౌతిక వస్తువుల పట్ల ఉన్న ఆకర్షణలో పడిపోయి ఉన్నాం కాబట్టి ఆ మాయ అంత మమ మాయా దురత్యయ అని భగవంతుడు మనకి చెప్తారు. ఈ మాయ మహా కష్టము, ఎవరైతే నన్ను శరణు వేడుతారో దీన్ని దాటడం చాలా కష్టం, కానీ నన్ను శరణు వేడిన వాళ్ళు మాత్రం దీనిని దాటగలరు అని మనం భగవద్గీతలో చూసాం. అందుకే శరణ
శరణు వేయటం అంటే ఏంటి? ఏది జరిగినా ఇది భగవంతుడు నిర్ణయం అని మనం మనస్ఫూర్తిగా అంగీకరించి కలవరపడకుండా యాక్సెప్ట్ చేసే స్థితికి రావడం, అది అల్టిమేట్గా మనం ఆ స్థితికి వచ్చినప్పుడే మరి ఆత్మానుభవం. ఆ స్థితి కోసం ప్రాక్టీస్ చేయాలి కాబట్టి ఏది జరిగినా కూడా మనం ఇలా అది కావాలి ఇది కావాలి అనేది మొదట తగ్గించుకోవడం చేయాలి. సో మన అన్నెసెసరీ కోరికలైనా తగ్గించుకోవడానికి ప్రాక్టీస్ చేయాలన్నమాట. అవసరమైనంత వరకు ఉంటూ అనవసరమైన ఎందుకు అంటూ కొంత క్రమేణా ఆ సాధనలో మనం ఆ పర్ఫెక్షన్ స్టేజ్కి రావడానికి ప్రయత్నించాలి. ఎందుకు అంటే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయ, కొంచెమైనా మీరు ఈ మార్గంలో ఉంటే మహాభయాన్ని నుంచి తప్పుకోవచ్చు అని భగవద్గీతలో చెప్పారు. కాబట్టి ఆ మార్గంలో ఉండడానికి ప్రయత్నిస్తూ మనం ఈ తృప్తి మార్గంలో సంతృప్తితో వీలైనంత వరకు ఈ కోరికలను ఈ కూడబెట్టాలి కానీ ఇంకా కావాలనే తాపత్రయం కానీ ఆ కావాలి అన్న దానికోసం విపరీతమైన ప్రయాస కానీ తగ్గించుకుంటూ ఉండడం ప్రయత్నించాలి. మరి మన మానవ జీవితం మరి భగవత్ సాక్షాత్కారం కోసం అని చెప్పుకున్నాం కదా ఆల్రెడీ. సో ఈ ప్రయోజనం కోసం మరి మనకి అసలు భగవంతుడు ఈ జ్ఞానాన్ని ప్రసాదించాడు, ఈ బుద్ధిని విచక్షణను అన్ని. కానీ మనం ఈ బుద్ధి జ్ఞానాన్ని ఇలా మెటీరియల్ థింగ్స్ కోసం, భౌతిక వస్తువుల కోసం ఉపయోగిస్తున్నాం కానీ ఆధ్యాత్మిక మార్గంలో పెట్టడానికి ఉపయోగించడం లేదు. కాబట్టి ఈ బోధలను, ఇలాంటి ఉన్నత గ్రంథాలను మనం కొంత చదివినప్పుడు మనకు కొంతైనా ఈ జ్ఞానం కలిగి జీవితానికి మనం నిజమైన అర్థాన్ని కల్పించుకోవచ్చు అని చెప్తున్నారు. సో నిజమైన మానవ ధర్మం గురించి సూత గోస్వామి భాగవతంలో సూత మహాముని ఏం చెప్పారు అంటే, సూత మహాముని మరి డైరెక్ట్గా పరీక్షిత్ మహారాజుకి సుఖదేవ మహాముని చెప్పారు భాగవతాన్ని. మొట్టమొదటగా భాగవతం చెప్పబడింది అప్పుడే ప్రవచనం. సో అప్పుడు విన్న వాళ్ళలో సూత మహాముని, నారద మహాముని వీళ్ళంతా కూడా వచ్చి విన్నారు అప్పుడు. సో ఈ సూత మహాముని అంతా డైరెక్ట్గా సుఖదేవ మహాముని లాంటి గొప్ప ముక్త పురుషుడి నుంచి విన్నారు కాబట్టి ఈయన కూడా గొప్ప ముని, డైరెక్ట్గా విని ఆయన కూడా ఆ నాలెడ్జ్ని అర్థం చేసుకున్న గొప్ప ముని ఆయన. కాబట్టి నైమిషారణ్యంలో ఈ ఋషులంతా కూడా ఆయన్ను, మీరు స్వయంగా ఆయన దగ్గర నుంచి విన్నారు కాబట్టి మాకు భాగవతంలో విషయాలన్నీ కూడా చెప్పండి, ఈ ప్రపంచంలో అన్నిటికంటే ఉత్తమమైనది ఏది, అన్నిటికీ అంటూ ఒక 6 ప్రశ్నలు అడుగుతారు. బిగినింగ్ ఆఫ్ ద భాగవతంలోనే చూస్తాం మనం అది. సో అప్పుడు మీరే చెప్పడానికి ప్రామాణికులైన గురువులు మాకు మీరు చెప్పండి, మీరు డైరెక్ట్గా సుఖదేవ మహాముని దగ్గర నుంచి విన్నారు కాబట్టి మీరు మాకు చక్కగా దాన్ని చెప్పగలిగే నేర్పరితనం మీకున్నది అని చెప్పి అందరికీ కూడా అవసరమైన విషయం ఏమిటి, వేదశాస్త్రాల సారమేమిటి, ఇలా భగవంతుడు అవతరించడానికి కారణమేమిటి, ఆయన లీలలేమిటి, పురుషావతారాలు, ఆయన అవతారాలేమిటి, ఇవన్నీ కూడా ధర్మం ఎక్కడ నివసించింది, భగవంతుడు శ్రీకృష్ణ అవతారం చాలించిన తర్వాత ఈయన ఒక 6 ప్రశ్నలు అడుగుతారు. కాబట్టి అక్కడ భాగవతంలో కూడా అందుకని ఆ సూత మహాముని చెప్తున్నారు ఏమనంటే, మన విద్యుక్త ధర్మాలన్నీ అంటే మన బాధ్యతలన్నీ కూడా ఏమిటంటే ఫైనల్గా మనం మోక్షం తెచ్చుకోవడానికే ఉద్దేశించబడ్డాయి. అంటే మానవుడి యొక్క జీవితంలో ప్రథమ లక్ష్యం ఏమిటి అంటే మోక్షాన్ని సాధించడం, అంతేగాని ఈ భౌతిక లాభం కోసం మనం ప్రయత్నాలు కాదు. ఆ లక్ష్యాన్ని భౌతిక లాభం కోసం చేయకూడదు, మన బాధ్యతల్ని అంటున్నారనమాట. సో మన బాధ్యత ఏమిటి అంటే మోక్షం తెచ్చుకోవడం, అంతేగాని ఈ భౌతిక జీవితంలో సుఖాలు పొందడానికి కాదు, అది కాదు మన బాధ్యత అంటున్నారు. అందుకని నిజంగా ధర్మంలో ఎవరైతే అవుతారో, నిజమైన ధర్మాన్ని ఎవరైతే ఫాలో అవుతారో వాళ్ళు ఈ భౌతిక లాభాల కోసం ఎప్పుడు కూడా ఈ భౌతిక లాభాలను ఇంద్రియ భోగానికి వినియోగించరు. సో మన యొక్క బాధ్యతలు నిర్వర్తించేటప్పుడు మనకి ధనం వచ్చినా కూడా అన్ని మనం సుఖాల కోసమే వినియోగించడం కరెక్ట్ కాదు అంటున్నారు. సో ఆధ్యాత్మికతకు కొంత ఉపయోగించు, అంతేగాని మనకి ఇంత ధనం ఉంది కదా అని అన్నీ కూడా మనం సుఖాలకే ఉపయోగిస్తూ కూర్చుంటాం కరెక్ట్ కాదు అని చెప్తున్నారు. సో మరి ఈ రోజుల్లో ఈ వెస్టర్న్ కంట్రీస్ ఇవన్నీ బిజినెస్ చేయడం మరి సివిలైజేషన్ అనుకుంటున్నారు, నాగరికత. మరి కనీసం ఈ ధర్మాన్ని అర్థం చేసుకునేటట్లుగా మనం అందరికీ కూడా శిక్షణ ఇవ్వాలి. అంటే డబ్బు సంపాదించినా మరి దానిని
కొంత ఆధ్యాత్మికతకు, అంతేగాని అంత స్వార్థం కోసం కోరికలు తీర్చుకోవడానికి కోసం వినియోగించడం కాదు అని చెప్తున్నారు. సో మరి ఎన్నో మతాలు ఉన్నాయి కదా, హిందువులు, క్రిస్టియన్స్, హీబ్రూలని, మహమ్మదీయులు ఎన్నో ఉన్నాయి. అయితే ధర్మం లేకపోతే మరి ఎందులైనా మరి మన మానవ సమాజం పశువుల కంటే కూడా అదేమి గొప్పగా ఉండదు ధర్మాన్ని పాటించినప్పుడు అని చెప్తున్నాడు. కాబట్టి ధర్మం పాటించడం దేనికంటే మోక్షం కోసమే, అంతేగాని ఆహారం కోసం, కోరికలు తీర్చుకోవడానికి కోసం కాదు అని చెప్తున్నారు. సో అత్యాహారము అంటే ఎక్కువగా ఆహారం తీసుకోవడమే కాదు, ఎక్కువగా కూడబెట్టుకోవాలి అనేటటువంటి కోరిక కూడా అత్యాహారం కిందే వస్తుంది. అది ఇక్కడ పాయింట్. కాబట్టి ఇక్కడ ఇంకొకటి కూడా, జీవస్య తత్వ జిజ్ఞాస అంటే పరమసత్యాన్ని తెలుసుకోవడమే జీవితం యొక్క నిజమైన లక్ష్యము. పరమసత్యం ఎవరు? అబ్సల్యూట్ ట్రూత్ అంటాం ఇంగ్లీష్లో. అంటే భగవంతుడే నిజమైన సత్యం. సత్యము అంటే డెఫినిషన్ ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. సత్యము మనం చూసాం, అందుకే భగవంతుణ్ణి ఓం తత్సత్ అని అంటూ ఉంటారు అని కూడా మనం అక్కడ చూసాము. ఓం తత్సత్ అని 17th చాప్టర్లో చూస్తాం. అంటే ఓ ఆ సత్యమా అని. సో ఎందుకు భగవంతుణ్ణి సత్యము అన్నాము? సత్యము అంటే రియల్ మీనింగ్ ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. అటెండెన్స్ పెట్టారు మాతాజీ, మీరు ప్రభుజీ కూడా మీరు పోస్ట్ తీసుకోండి. కొంచెం ఒక ఫ్యూ మినిట్స్ అయిన తర్వాత ఆన్సర్స్ చెక్ చేస్తాను. మీరంతా సెకండ్ లెవెల్లో చూసే ఉంటారు మీనింగ్ ఆఫ్ ద వర్డ్ సత్యము అంటే ఏమిటి. సో ఆ సత్యాన్ని తెలుసుకోవడమే మన జీవితానికి గల నిజమైన లక్ష్యము అని ఇక్కడ అన్నారు కదా. అందుకని అసలు ఆ సత్యం ఏమిటి, ఆ పరమ సత్యాన్ని తెలుసుకోవడానికి మనం కనుక ప్రయత్నించకుండా ఈ కృత్రిమమైన భౌతిక అవసరాలను తృప్తిపరచుకునే ప్రయత్నాలతోనే మనం ఇలా ప్రయాస పడిపోతున్నాము. సో ఇటువంటి ప్రయాసలు, అనవసరపు యత్నాలు కూడా వదులుకుంటేనే మనం ఈ ఆధ్యాత్మిక అభిలాషను పెంచుకోవచ్చు. అలా ఆధ్యాత్మికత మీద కోరిక ఉన్నవాడు ఈ ప్రయాసలను వదులుకుంటాడు అని చెప్తున్నారు. అలాగే ప్రజల్ప అనే మాట వాడారు, అంటే అనవసరంగా మాట్లాడడం. అదొక పెద్ద అడ్డంకి అన్నమాట భక్తికి. సో మనం ఆధ్యాత్మిక మార్గంలో ఉండాలంటే ఈ అనవసరపు మాటలు తగ్గించాలి. మన ఫ్రెండ్స్ని మీట్ అవగానే చెప్తున్నారు ఇలా, మరి కప్పల బల బెకబకని నిన్న చూసాం కదా, అదే ఎగ్జాంపుల్ ఇక్కడ చెప్తున్నారు. అనవసరమైన మాటలు అటువంటి కప్పల బెకబెక వంటివి. మనం మాట్లాడాలంటే భగవంతుడి గురించి, ఆయన లీలల గురించి ఇలాంటివి మాట్లాడాలి. కానీ మనం యూజువల్గా వార్తాపత్రికలు, మాసపత్రికలు, నవలలు చదవడం, అర్థం లేని ఎన్నో కార్యాలు చేయడం, ఇటువంటి వాటిల్లో ఇంట్రెస్ట్ చూపిస్తూ ఉంటాము. అలా మనం టైం అంతా కూడా వేస్ట్ చేస్తూ ఉంటాం. తర్వాత మరి చాలామంది రిటైర్ అయిన తర్వాత ఈ పెద్దవాళ్ళు క్లబ్లకు వెళ్ళటం, కార్డ్స్ ఆడుకోవడం, ఫిషింగ్ చేయడం. ఈ వెస్టర్న్ సొసైటీలో ఇప్పుడు వాళ్ళు ఫిషింగ్కి వెళ్తూ ఉంటారు. తర్వాత టీవీ చూస్తూ ఉంటాము. అనవసరంగా ఈ పాలిటిక్స్ ఇటువంటివన్నీ చర్చిస్తూ మనం టైం వేస్ట్ చేస్తాం. ఇవన్నీ కూడా మరి ఎక్కువ మాట్లాడటం అనే కోవలైతే వస్తాయి. వాళ్ళు డైరెక్ట్గా నోట్తో మాట్లాడకపోయినా మనసుతో ఈ రకంగా ఎంగేజ్ అయిపోయి ఉన్నారు. కాబట్టి భక్తి, ఆధ్యాత్మికత కావాలనుకున్నప్పుడు ఇలాంటి వ్యర్థ కార్యకలాపాల్లో మనం పాల్గొనకూడదు అంటున్నారు. అలాగే మరి భక్తి భావం లేని వాళ్ళతో కూడా కలవడం కరెక్ట్ కాదు. అందుకే సత్సంగం చాలా ఇంపార్టెంట్ అని చెప్తారు, సాధు సంగత్వం. కాబట్టి ఆ సత్సంగంలో మనం సత్సాంగత్యంలో ఉన్నప్పుడు మనకి ఈ భక్తి భావం కూడా పెరుగుతుంది. సో నరోత్తమ దాస్ ఠాకూర్ అని ఈ ఒక గురువు గారు ఉండేవారు ఈ గురు పరంపరలో. ఆయన అందుకని భక్తుల సాంగత్యంలోనే భక్తసనే వాస్ జీవించాలని మనకు ఆదేశించారు. సో అందరూ కూడా భక్త సాంగత్యంలో ఉండడానికే ప్రయత్నించాలి అని అంటే సత్సంగం ఎంత ఇంపార్టెంటో ఇక్కడ చెప్తున్నారు. ఆ సత్సంగం సహాయంతో మనం అనవసరపు మాటలు తగ్గించుకోవచ్చు. అందుకని సత్సంగం ముఖ్యం.
అలాగే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ వ్యాపారం చేసుకునే వాళ్ళు ఉన్నారనుకోండి, ఆ వ్యాపారంలో ఇంప్రూవ్ అవ్వాలంటే ఇంకా మిగతా వ్యాపారులతో వాళ్ళకి కనెక్షన్స్ ఉండాలి. వాళ్ళంతా ఒకళ్ళ ఐడియాస్ ఒకళ్ళు పంచుకుని అట్లా మనం చూస్తూనే ఉంటాం కదా, ఒకే పని చేసే వాళ్ళు, ఒకే వృత్తిలో ఉన్న వాళ్ళందరికీ యూనియన్స్ ఉంటూ ఉంటాయి. ఏది చేంబర్ ఆఫ్ కామర్స్, ట్రేడ్ యూనియన్ అంటారు. ఏది ఈ వ్యాపారం చేసే వాళ్ళంతా అందులో మెంబర్స్. టీచర్స్ యూనియన్, మరి టీచర్లు అందరూ అందులో మెంబర్స్. సో వీళ్ళంతా ఎందుకంటే ఒకే రకమైనటువంటి వృత్తిలో ఉన్నారు కాబట్టి వాళ్ళు ఒకళ్ళకొకళ్ళు ఆ మీట్ అయినప్పుడు వాళ్ళకి అవసరమైన విషయాలు పంచుకుని తద్వారా వాళ్ళు చేసే పని వాళ్ళు అభివృద్ధి చేసుకోగలుగుతారు. అలాగే భక్తి మార్గంలో ఉన్న వాళ్ళంతా ఈ సత్సంగం అనే దాంట్లో ఉన్నప్పుడే వాళ్ళ భక్తిని పెంచుకోగలుగుతారు అని చెప్పి ఒక ఎగ్జాంపుల్ కూడా ఇక్కడ చెప్తున్నారు. అలాగే మరి ఫిజికల్గా మనం గొప్ప సొసైటీలో ఉండాలి ఇలాంటి కోరికలు ఉన్నాయి అనుకోండి, అప్పుడు వాళ్ళు ఏం చేస్తారు, ఈ సొసైటీలు, క్లబ్బులు ఇటువంటివన్నీ ఏర్పరచుకుంటూ ఆ క్లబ్లకు వెళ్తూ వాళ్ళు మెటీరియల్ సొసైటీ అంటే ఇంట్రెస్ట్ ఉన్న వాళ్ళు కాబట్టి, ఈ భౌతికత్వం మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు కాబట్టి వాళ్ళు అలాంటి ఫామ్ చేసుకుంటూ ఉంటారు. సో అలా భగవంతుడి పట్ల భక్తిని పెంచుకోవాలి అనుకున్నప్పుడు భక్తులతో సాంగత్యం, భక్త సంఘాలలో మనం కలవడం, సత్సంగాల్లో ఉండడం ఇంపార్టెంట్. అందుకే ఈ ఇస్కాన్ సంస్థను కూడా మనం స్థాపించిన రీజన్ అది అని ప్రభుపాద ఇక్కడ చెప్తున్నారు. ఈ ఉద్యమం ద్వారా ఆధ్యాత్మికత రోజు రోజుకి పెరుగుతుంది. మరి వాళ్ళలో ఉన్న ప్రతి ఒక్కళ్ళలో ఉంటుంది లోపల ఎక్కడో భగవద్భక్తి. ఎందుకంటే మన అందరిలోనూ భగవంతుడి అంశ అయిన ఆత్మ ఉన్నది కాబట్టి అందరిలోనూ ఉన్నది ఆ నిర్మల తత్వం, ఆ సచ్చిత్తానంద తత్వం. కాబట్టి ఈ రకమైన సత్సంగం ద్వారా నిగూఢమైనటువంటి ఆ తత్వం బయటపడుతుంది అని చెప్పి చెప్తున్నారు. అలాగే భక్తి సిద్ధాంత సరస్వతి ఠాకూరు అనువృత్తి అని చెప్పేసి ఆయన వ్యాఖ్యానం రాశారు ఈ పుస్తకానికి. భక్తి సిద్ధాంత సరస్వతి ఎవరు అంటే ప్రభుపాద యొక్క గురువు. ఆయన అనువృత్తి అనే వ్యాఖ్యానంలో శుష్క వేదాంతులు, ఈ వాళ్ళు మనోకాల్పనికులు అంటే మనసుతో వాళ్ళు ఏదేదో నిర్ణయాలు తీసుకుంటూ ఉంటారు కరెక్ట్ గాని, వాళ్ళు జ్ఞానాన్ని పొందాలని చెప్పేసి ఎక్కువగా ప్రయత్నించడం కూడా అత్యాహార విధానం అంటున్నారు అనమాట. అంటే అవసరమైన దానికంటే అధికంగా సేకరించడం అనే దాని కిందకే వస్తుంది. ఏది టూ మచ్గా మనం ఎర్న్ చేయాలనుకుంటే జ్ఞానమైనా కూడా అంతే అనవసరమైన జ్ఞానం అని చెప్పి చెప్తున్నారు. సో ఈ శుష్క వేదాంత ఫిలాసఫీ అని ఓవర్గా దేంట్లో వెళ్ళినా కూడా అది అత్యాహారం కిందే వస్తుంది అంటున్నారు. సో భాగవతం ప్రకారం ఇలా మానసికంగా మనోకల్పిక తాత్వికులు అంటే ఏంటంటే వాళ్ళు ఈ రకంగా వాళ్ళకు వాళ్ళే ఒక స్టాండర్డ్ కల్పించుకుని మనం ఇందులో ఇంకా టూ మచ్గా ఏదైనా తెలుసుకోవాలనుకుంటూ ఒక ఫీల్డ్లో వెళ్ళిపోతూ ఉంటారు. అంటే అన్నీ తెలుసుకోవడంలో తప్పే ఉంది అంటే కొన్ని అవసరమైన విషయాలు కాదవి. సో కొంత నాలెడ్జ్ ఉంటే ఓకే, కానీ దాని గురించిన అతిగా టైం స్పెండ్ చేయడం కూడా వేస్టే. ఎందుకంటే శుష్క వేదాంతం గురించి ఎన్నో సంపుటాలు రాయడానికి ప్రయత్నిస్తూ ఉంటారు, అదంతా కూడా వేస్టేను. కర్మిష్ఠుల వ్రాతలు, కర్మిష్ఠులు అంటారు. అంటే ఏంటంటే ఈ భౌతిక ప్రపంచంలో బెనిఫిట్ కోసం రాస్తూ ఉంటారు, డబ్బులు సంపాదించడం కోసం బుక్స్ పబ్లిష్ చేసి. సో అటువంటి కర్మిష్ఠుల వ్రాతలు కూడా అత్యాహార విధానం క్రిందికే వస్తాయని అంటున్నారు. సో మరి భక్తి భావం లేకుండా ఈ భౌతిక వస్తువులను అధికంగా సంపాదించాలని ప్రయత్నించే వాళ్ళు కూడా ఈ అత్యాహార నియంత్రణలోకి వస్తారు. సో మనం ఏ పని చేసినా భగవద్ప్రీత్యర్థం చేయాలి అనుకున్నప్పుడు డబ్బు సంపాదించడానికి కోసం నువ్వు ఇంకా ఏదో ఆ పుస్తకం ఈ పుస్తకం రెండు కలిపి జాయిన్ చేసి ఇది అది అంటూ ఒకటి రాస్తాం, కానీ అక్కడ ప్రయోజనం కంటే నీకు డబ్బు సంపాదించాలనే కోరిక ఎక్కువగా ఉంది. సో అటువంటి ప్రయత్నాలు కూడా అత్యాహారం కిందే వస్తాయని చెప్పి చెప్తున్నారు. ఈ కర్మిష్ఠులు అంటే ఈ భౌతిక ప్రపంచంతో మీద ఆసక్తితో ఇలా భౌతికంగా డబ్బు సంపాదించాలని, పేరు సంపాదించాలని ఈ రకంగా ఉన్న వాళ్ళని కర్మిష్ఠులు అంటున్నారు. అంటే ఆధ్యాత్మికత భావం ఇంకా లేని వాళ్ళు
భవిష్యత్ పరిస్థితి వాళ్ళకి తెలియకపోవడం వల్ల ఈ భావితరాల వాళ్ళ కోసం కూడా ఎంతో ధనాన్ని కూడబెట్టాలని ప్రయత్నిస్తూ ఉంటారు. మరి మనం చూస్తున్నాం, మనం కూడా ఇదే కేటగిరీలోకి మరి వస్తూ ఉంటాం. ఏది మన వరకు చాలా అని అనుకోం కదా, ఇంకా ఉంటే పిల్లలకు ఉంటుంది, ఇంకా ఉంటే పిల్లలకు ఉంటుంది. ఈ రకంగా విపరీతంగా శ్రమపడి మరి ఎంతో కష్టపడి ఈ రకంగా శ్రమ పడుతూ ఉంటాము మరి ఇలా అందరి కోసం. అంతేగాని అసలు ముందు జన్మలో మన స్థితి ఏమిటి, మనం బంధాలు ఏర్పరచుకుంటున్నాం, నెక్స్ట్ జన్మలో మనం ఎలా ఉంటాం అని దానికి తగ్గట్లుగా మనం ప్రవర్తిద్దాం, ముక్తి మార్గం కోసం ప్రవర్తిద్దాం అనే ఆలోచన సాధారణంగా మనకు రాదు. సో అది చెప్తున్నారు. ఇక్కడ నువ్వు ఈ జన్మలో నువ్వు నా కోసం, నా పిల్లల కోసం, మన వాళ్ళ కోసం అనుకుంటున్నావే కానీ అసలు నువ్వు నెక్స్ట్ జన్మలో ఏమవుతావు, మనం ఈ జన్మ అయిపోయిన తర్వాత ఇదే పర్మనెంట్ అనుకుంటున్నాం కదా, అంతగా మనం ఈ మాయలో చిక్కుకుపోయాం కదా. సో ఆ విషయం ఇక్కడ చెప్తున్నారు అనమాట. అందుకని ఒక గొప్ప కర్మిష్ట ఎగ్జాంపుల్ ఏమిటంటే వాళ్ళ పిల్లల కోసం, మనవల కోసం చాలా ధనాన్ని సేకరించాడంట. అయితే తర్వాత మరి తన కర్మను బట్టి పూర్వజన్మలో సంతానం కోసం తను కట్టినటువంటి భవనానికి దగ్గరలోనే ఒక చెప్పులు కట్టుకునే వాడి ఇంట్లో జన్మించాడు. అది ఒక పెద్ద భవనం దగ్గర పుట్టాడు. అయితే ఆ భవనం ఇంతకుముందు తను కట్టిన భవనమే పూర్వజన్మలో. ఆ పక్కనే ఒక చెప్పులు కుట్టుకునే వాడి ఇంట్లో పుట్టారు. అయితే ముందు కట్టించుకున్న భవనం దగ్గరికి రాగానే పూర్వజన్మలో ఉన్న పిల్లలు, మనవళ్ళు వాళ్ళంతా ఉన్నారు కదా ఇప్పుడు అక్కడ, వాళ్ళందరూ ఇతను రాగానే చెప్పులతో కొట్టడం మొదలుపెట్టారు. సో కర్మిష్ఠులు, జ్ఞానులు ఈ భక్తి భావంలో గనక ఆసక్తి లేనప్పుడు నిరర్థకమైన నిష్ఫలమైన కార్యాలతో జీవితాన్ని వ్యర్థం చేస్తారు అని చెప్తున్నారు ఈ ఎగ్జాంపుల్తో అన్నమాట. సో మనం ఏదో మన వాళ్ళు, మన పిల్లలు అనుకుంటున్నాము, ఏదైనా కూడా మన బాధ్యత. వాళ్ళు అలా అని వాళ్ళని వదిలిపెట్టేయాలా అని అనడం లేదు, అది మన డ్యూటీ. మన పిల్లలు ఉన్నప్పుడు, మన ఫ్యామిలీ ఉన్నప్పుడు వాళ్ళకి కావాల్సినవన్నీ ప్రొవైడ్ చేయాలి. కానీ దేనికైనా ఒక లిమిట్ ఉంది. దురాశపూర్వకంగా ఇక ఒకటే సంపాదనతో వాళ్ళకి ఇంకా అంతా ఇంత వాళ్ళకి కావాల్సిన ఎడ్యుకేషన్, కావాల్సినవి వాళ్ళ జీవితాన్ని వాళ్ళ కాళ్ళ మీద వాళ్ళు నిలబడేటట్టు కొంతవరకు వాళ్ళు సౌకర్యంగా ఉండేటట్లు చేయొచ్చు. కానీ చాలాసార్లు ఇంకా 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 ఎంతో కూడబెట్టాలని చూస్తూ ఉంటాం. సో దాని బదులు నెక్స్ట్ మన బాధ్యతను నిర్వర్తించిన తర్వాత మరి మనం కూడా నెక్స్ట్ జన్మలో మనకు సరి అయిన లైఫ్ వస్తుందా లేదా, భగవంతుణ్ణి పొందగలమా లేదా అనే మార్గం వైపు వెళ్ళకపోతే ఇదే జరుగుతుంది. మనం వేరేగా పుట్టడం, మరి ఆ తర్వాత మన పరిస్థితి ఏమిటని అనేది. అంటే అసలు మన బాధ్యతను మనం ప్రైమరీ రెస్పాన్సిబిలిటీ భగవంతుని చేరుకోవడానికి ప్రయత్నించడం. కాబట్టి అది చేయనప్పుడు ఇక్కడ ఇటువంటి వాటిల్లో చిక్కుకుని ఇంతవరకే చేసి ఇదే పర్మనెంట్ అనుకుంటే మన యొక్క స్థితి ఏమవుతుంది అనేది ఒక ఎగ్జాంపుల్ అన్నమాట. అలాగే మన ఇమ్మీడియట్ బెనిఫిట్ కోసం కొన్ని శాస్త్ర విధులు అవలంబిస్తూ ఉంటారు. దాన్ని నియమాగ్రహం అని చెప్తారు. అంటే మనం ఆధ్యాత్మికంగా అభివృద్ధి అవ్వడానికి శాస్త్ర విధుల్ని, అది అంటే ఇమ్మీడియట్గా బెనిఫిట్ అవ్వాలని చెప్పేసి కొన్ని పనులు చేస్తూ ఉంటాం అన్నమాట. దాన్ని నియమాగ్రహం అంటారు. అలాగే శాస్త్ర విధుల్ని నిర్లక్ష్యపరచడాన్ని కూడా నియమాగ్రహ అని చెప్తారు. సో ఆగ్రహ అనగా అంగీకరించుటలో ఉత్సాహం, ఆగ్రహ అనగా మళ్ళీ అగ్రహ అంటేనేమో అంగీకరించడంలో నిర్లక్ష్యం. కొన్నేమో మనకి ఈ పూజ చేస్తే మనకి బెనిఫిట్ వస్తుంది కాబట్టి ఈ పూజ చేయిద్దాము అని కొన్ని వ్రతాలు అవి చేయిస్తూ ఉంటాం. అంటే ఇమ్మీడియట్ బెనిఫిట్ కోసం చేసేటటువంటి వాటిని నియమ ఆగ్రహ అంటారు. అలాగే మనం ఈరోజు ఈ పూజ ఇవన్నీ చేసామంటే మనకు అక్కడ పెద్ద బిజినెస్ క్లోజ్ చేసామంటే షాప్ బోల్డ్ అన్ని డబ్బులు వస్తాయి, ఈరోజు కనుక షాప్ క్లోజ్ చేయడానికి ఇది కుదరదు, సో మనం ఈరోజు ఈ పూజ అటెండ్ అవ్వడానికి చేయించడానికి మనకి టైం లేదులే అని మానేసామనుకోండి, దాన్ని అనియమ అగ్రహ అంటున్నారు. అంటే మనం నిర్లక్ష్యం చేస్తున్నాం అక్కడ చేయవలసిన పని. సో ఇమ్మీడియట్ బెనిఫిట్ కోసం చేస్తే ఆగ్రహ అంటున్నారు. మనం చేయవలసింది అవతల ఇంకేదో మెటీరియల్ బెనిఫిట్ కోసం చేయకుండా వదిలేసి నిర్లక్ష్యం చేస్తే దాన్ని అగ్రహ అంటున్నారు అనమాట. సో ఈ రెండు శబ్దాలు, నియమ శబ్దానికి పై రెండు శబ్దాల్లో దేని చేసినా సరే నియమాగ్రహ, నియమ అగ్రహ ఆర్ నియమ ఆగ్రహ రెండు కూడా మనం కలిపామంటే
మాట ఏమవుతుంది, సేమ్ మాట వస్తుంది, నియమాగ్రహ అనే. సో ఆ నియమాగ్రహ అనే మాటని మనం నియమ ప్లస్ అగ్రహ చేయొచ్చు, నియమ ప్లస్ ఆగ్రహ చేయొచ్చు. సో అది ఇక్కడ అనే సమాసం ఏర్పడుతుంది. ఈ పదాలు కలపడంలో భేదాన్ని బట్టి మనం ఈ సమాసానికి 2 ప్రత్యేక అర్థాలు ఉన్నాయి. సో మనం విడదీసినప్పుడు అది ఆగ్రహ అయి ఉండవచ్చు, అగ్రహాన్ని కూడా అయి ఉండవచ్చు అని చెప్పి ఇక్కడ మనకి వివరణ చెప్తున్నారనమాట. సో ఈ భక్తిలో ఇంట్రెస్ట్, ఆధ్యాత్మికతలో ఇంట్రెస్ట్ ఉన్న వాళ్ళు మరి ఆర్థిక అభివృద్ధి కోసం మనం పనులు చేయటం పట్ల అంటే ఇది చేస్తే ఈ బెనిఫిట్ వస్తుంది, ఈ పూజ చేస్తే మనకి డబ్బులు వస్తాయి అని చెప్పి చేయడం కరెక్ట్ కాదు. భక్తి మార్గంలో ఉన్న వాళ్ళు అలా చేయకూడదు అంటున్నారు. అంటే నిజమైన భక్తితో చేయాలి, అంతేగాని బెనిఫిట్ కోసం కాదు అని. అలా మరి అక్రమ సంభోగం, మాంసభక్షణ, జూదం, మత్తు పదార్థాలు వీటన్నిటికీ దూరంగా ఉంటూ మనం శాస్త్ర విధుల్ని శ్రద్ధతో అనుసరించాలి అని చెప్పి చెప్తున్నారు. ఆ తర్వాత వైష్ణవుల్ని అనవసరంగా నిందించకూడదు. కొంతమంది భక్తుల్ని కూడా విమర్శిస్తూ ఉంటారు. అలా అన్నెసెసరీగా భక్తుల్ని కూడా విమర్శించకూడదు. సో ఇలా కొంతమంది ఏమో మరి ఈ అష్టాంగ యోగాభ్యాసం ఇటువంటి వాటి ద్వారా పరిపూర్ణత్వాన్ని పొందాలని చెప్పేసి అత్యాహారులుగా వాళ్ళను కూడా చెప్తూ ఉంటారనమాట. అంటే ఈ భౌతిక సుఖాలు ఉన్నా కూడా వాళ్ళు ఏం చేస్తారంటే మనం ఈ మెడిటేషన్ లేదంటే ఈ వ్యాయామము, ఈ యోగా చేస్తే అష్టాంగ యోగా ఇటువంటి యోగా పద్ధతులు మనకు అన్ని బెనిఫిట్స్ వస్తాయంటూ మానసికంగా పరివర్తన లేకుండా శారీరకంగా కొన్ని పనులు చేసి మనం సిద్ధత్వాన్ని పొందాలి అని అనుకుంటూ ఉంటారు. అది కూడా కరెక్ట్ కాదు అని చెప్పి చెప్తున్నారు. సో ఎందుకంటే ఈ యోగాలు చేసి మనం ఈ శక్తిని తెచ్చుకుని ఆ రకంగా భౌతిక సంపద అన్ని పొందొచ్చు అనేటటువంటి అది కూడా అత్యాశ క్రిందకే వస్తుంది. ఎందుకంటే చివరికి భౌతిక లాభాపేక్ష కోసం చేస్తున్నాం కానీ భక్తితో కాదు అని చెప్పి చెప్తున్నారు. సో అత్యాహారం అంటే ఆహారం ఎక్కువగా తినడమే కాదు, ఇంకా ఇంకా ఏదైనా అధికంగా కావాలి అనే కోరికని అత్యాహారం అని చెప్పి అంటాము. సో ఇక్కడ ఈ ముఖ్యమైనటువంటి పాయింట్స్ 2వ శ్లోకంలో ఏమిటి అంటే సాధన. ఇదంతా కూడా ఫస్ట్ 7 శ్లోకాస్ కూడా మనం ఏమేమి విషయాలు ప్రాక్టీస్ చేయాలని చెప్పారు. మొదటి దాంట్లో 6 వేగాలు చూసాం కదా, అవి ఎలా కంట్రోల్ చేసుకోవాలి. ఇప్పుడు ఈ ఉన్న లక్షణాలన్నీ ఉన్నప్పుడు ఏ లక్షణాలు ఉంటే భక్తిలో మనం అభివృద్ధి చెందలేమో చూస్తున్నాం. ఏదంటే మరి అత్యాహారం ఎక్కువగా కూడబెట్టాలి అనేది. సో వైదీ సాధన భక్తి అనేది ఫస్ట్ 7 శ్లోకాస్లో ఉంది. సో ఫస్ట్ ఏం చెప్పారు, ఈ భక్తి మార్గం యొక్క లక్ష్యం, దాన్ని సాధించే మార్గాలు, మరి ఈ మార్గంలో పరిపూర్ణతను సాధించడానికి రూప గోస్వామి ఈ గ్రంథంలో సూచించిన విధంగా మనస్సును, ఇంద్రియాలను నియంత్రించడం ద్వారా బృందావనంలో ఈ 6 గోస్వాములు ఈ రకంగా వాళ్ళు మనకు కొన్ని సూచనలు ఇచ్చారు, వాటిని పాటించాలి. ఫస్ట్ మంత్రంలో ఈ 6 వేగాల్ని నియంత్రించడం చూసాము. అలాగే పీఠికలో 3వ ప్రధాన అంశంలో వివరించిన విధంగా ఆధ్యాత్మిక జీవితానికి ఆవశ్యకతను ఈ శ్లోకం వివరిస్తుంది. అలాగే మనస్సును, ఇంద్రియాల్ని నియంత్రించాల్సిన అవసరం ఉన్నది. ఈ నిబంధనలో ప్రావీణ్యం సంపాదించిన వ్యక్తి గురువుగా ఉండడానికి అర్హుడు అని చెప్పి చెప్తున్నారు. సో తర్వాత వచన భక్తి సేవకు అడ్డంకులు ఏమిటి అంటే ఎక్కువగా మాట్లాడటం, అలాగే ఈ ఎక్కువగా తినాలనుకోవడం, ఎక్కువగా సంపాదించాలని, ఎక్కువగా కూడబెట్టాలనుకోవడం, ఇవన్నీ కూడా మరి అత్యాహారం కింద వస్తాయి అని చెప్పి దానికోసం ఇలా ప్రయాసపడుతున్నారు అని చెప్పి చెప్పారు. అలాగే
భక్తి అనేది కుదరదు. అవసరానికి మించి తిన్నా, అవసరానికి మించి నిధులు సేకరించిన, అలాగే ప్రాపంచిక విషయాల కోసం అధికంగా ప్రయాసపడటం, అనవసరంగా మాట్లాడటం, ఇవన్నీ కూడా మనం ఇప్పుడు చూసాం. సో ఆధ్యాత్మిక పురోగతి రాదు. భగవంతుడి శక్తి ఆంతరంగిక శక్తి, తటస్థ శక్తి, బహిరంగ శక్తి. మహాత్ములేమో ఆంతరంగిక శక్తిలో ఉంటారు, మరి మామూలు వాళ్ళంతా కూడా ఈ బాహ్య శక్తిలో ఉంటారు. అసలు మామూలుగా మనం మధ్యస్థ స్థితిలో పుట్టి పైకైనా వెళ్ళొచ్చు ఆయన ఉన్నత శక్తికి, కింద ఆయన బాహ్య శక్తికి కూడా మెటీరియలిస్టిక్గా అయిపోయినప్పుడు ఈ ప్రలోభాల్లో పడిపోతే ఈ బాహ్య శక్తిలోనే ఉండిపోతాం. సో అలాగే మరి బాహ్య శక్తి మనకి అధిదైవిక కష్టాలు, ఆది భౌతిక కష్టాలు, ఆధ్యాత్మికత కష్టాలని 3 రకంగా ఉంటాయని కూడా చూసాం. దేవతలు ఇచ్చేటటువంటి న్యాచురల్ కెలామిటీస్ అధిదైవకమైతే, మరి ఇతరుల జీవుల వల్ల, ఇతర జంతువుల వల్ల కానీ కలిగే కష్టాలు అది భౌతికం. ఆధ్యాత్మికం అంటే మన సొంత శరీరం మనస్సు వల్ల మనం పడే కలతలు. సో ఈ 6 అడ్డంకుల వల్ల భక్తి నశించిపోతుంది అని చెప్పారు. అతిగా తినడం, సేకరించడం, అత్యాహారం మొదటిది. మితిమీరిన ఆవేశం, దానికోసం ప్రయత్నం, ప్రయాస అది రెండవది. ప్రజల్ప అంటే పనికిమాలిన ప్రసంగం, ఎక్కువగా మాట్లాడటం. ఆ తర్వాత నియమాలు అంగీకరించడం, నిర్లక్ష్యం చేయడం. నియమాలు ఎందుకు అంగీకరిస్తున్నాము? ఇంకా డబ్బు ఏదైనా ఇమ్మీడియట్ బెనిఫిట్ కోసం ఈ పూజ చేస్తే ఈ బెనిఫిట్ వస్తుంది అనుకుని చేస్తున్నాము. నియమాలు నిర్లక్ష్యం ఎందుకు చేస్తున్నాము? ఈ పూజ చేసామంటే ఈరోజు షాప్ కట్టేయాలి, మనకి ఇవన్నీ కుదరవులే, ఈ పూజలు ఇవన్నీను మనం బిజినెస్ చేసుకుని డబ్బు సంపాదించాలి అనుకుని చేయవలసిన నియమాలను పాటించకుండా ఉండడం నిర్లక్ష్యం. అలాగే జనసంఘం, భౌతికవాద సంఘం అంటే ఈ ఈ సత్సంగాల్లో కాకుండా ఈ మెటీరియలిస్టిక్ క్లబ్స్లో వీటిల్లో ఇన్వాల్వ్ అయినా కూడా మరి టూ మచ్గా మనం భక్తిలోకి వెళ్ళలేము. అలాగే దురాశ, టూ మెనీ కోరికలు, లౌల్యం, దాన్నే లౌల్యం అన్నారు. సో అది ఇవన్నీ కూడా మరి మన భక్తికి ఆటంకాలు అయిన 6 విషయాలు. సో అది మనం ఇక్కడ చూసాము. సో కొన్ని క్వశ్చన్స్, ఆయన 3 ప్రాథమిక శక్తులు ఏమిటి భగవంతుడివి, మహాత్ముడికి దురాత్ముడికి డిఫరెన్స్ ఏమిటి, ఇలాంటివి కొన్ని మనం మీరు ఒకసారి ఆలోచించుకోవచ్చు అన్నమాట. సో ఇది ఈరోజు పాఠం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో